चाहता है। तुम सामने हमारे, तुम
शांति। ओम शांति। तेजस्वी मुखमंडल, तेजस्वी मुखमंडलम, कल्लल्लो ईश्वरीय स्नेहम युक्त आत्मिक मेरपु दिव्य गुणाललो गुणालतो अलरिंपबड़े व्यक्तित्वम मरियु मुख कवलिकलपैन एटुवंटि चिरुनवु अंटे ఎవరి జీవితంలోనే ప్రాణ ప్రతిష్ఠ చేసే చిరునవ్వు బాబా యొక్క జ్ఞానస్వరుని యొక్క అమూల్య రత్నమైనటువంటి ఆదరణీయ సూరజ్పై మనందరం మధ్య ఉన్నారు. అందరూ ఒక చేతితో చప్పట్లు కొడుతూ అభినందన చేద్దాము. అభినందనలు అభినందనలు అభినందనలు. जैसे आसमान में चमकता हुआ सूरज अन्य जीवितमु सबको रोशनी देता है. आकाश नक्षत्र तन प्रकाश तो अंदर की प्रकाश नहीं रखता दाने बदल को अलागे अन्य आध्यात्मिक आध्यात्मिक प्रज्ञ प्रकाशम अंदर जीवित क्रे प्रकाशाने अन्य ओक जीवित द्वारा अनेक आत्म को बाबा तो जोड़ेट प्रेरण दिन पन्द्रो संस्था संबंध में पन्द अरवे एन मोटमोदारी मुख्यालय मोटमोद ब्रह्मा बाबा चूसर अब ब्रह्मा बाबा या आत्मिक पर्सनालिटी द्वारा एंत आकर्षितमे तन ओक संपूर्ण जीवित ईश्वरीय सेवल समर्पार अपटी मुख्यालय में उठू तन सेवल्स्तूर वर्तमान समय में ज्ञान सरोवर भोलेनाथ भंडारा संभाल निमित्त तनु राजयोग प्रयोग चला चार मरी राजयोग द्वारा तन व्याधि पैन विजय पे समय प्रति समय संकल्प शक्ति प्रयोग उठर दीन द्वारा अनेक जीवित वे समस्या पैना आपको लेखनी की समाधानानि पुन्नेरु आपने कई सारी किताबों को की रचना अनेक पुस्तकालु कूडा रचिंचारु अन्नय्या जरा सोचो आदि ఒత్తిడి నుండి ముక్తి జీవితము అనేది ప్రసారిత हो रहे आपके कार्यक्रम ఇటువంటి విషయాలు పుస్తకాలు కూడా రాశారు. రెగ్యులర్ టీవీ లో కూడా సమాధానం అనే ప్రోగ్రామ్ ద్వారా ఇంట్లో కూర్చొని తమ ప్రాబ్లమ్స్ కి సమాధానాన్ని పొందుతూ ఉంటారు. आ प्रोग्राम द्वारा अनेक आत्मलु तम जीवितमलो सुखम शांति पोंदारु. ई रोजु विशेषंगा अव्यक्त मिलनानिकि मुंदु प्रभु मिलनानि यॊक्क पूर्ति तयारी चेयिंचडानिकि मन एदुरुगा चेरुकुन्नारु. काबट्टि रंडि अव्यक्त रूपंलो बाबानि कलुसुकोटं इप्पुडु अभ्यासं चेद्दामन्नेतो कलिसि आदरणीय सूरज भाई. हम सभी को प्रभु मिलनम यक परम सुखम जन्म लेते ही मिला. मन अंदर को अलौकिक जन्म तीसको गाने लभिंचिंदी. बाबा कितनी बार हमारे मध्य में साकार में आए. बाबा इन्नी सारलो मन मध्य साकारम गा वच्चारु. मरियो इप्पुडु अव्यक्त मिलनम यक सुखम कूडा तक्कुवेमी कादु. प्रैक्टिकल ई रोज मल्ली प्रैक्टिकल गा रोजू मिलन जरूकने कानी सुंदर समय मन एरगा मल्ल उपस्थित एपड़ती बाबा मिलन जरूकने रोजू सदर्भ वस्तो मन अंदर सदाकाला आलोचना उ आ रोज विशेष रूप में बाबा मन अंदर चला इच्छी वेत उठर कुछ अच्छे अभ्यास करें मंचे अनुभवालु चेस्तार बाबा मनंदरम एकाग्रमै जब बाबा यहां आते थे कोई अभ्यासालु चेद्दामु. बाबा वच्चेटप्पुडु दादिलो एला अनुभवालु जरिगेवि इप्पुडु कूडा अलांटि अनुभवमे इप्पुडु कूडा जरुगुतुंदि. एक विशेष संकल्प लेकर चलेंगे बाबा का मिलन संगम युग का ईश्वरीय सुख. बाबा मिलनम संगम युगम ईश्वरीय सुखम
सर्व खजानाल सर्व खजानाल प्राप्ति मन को एकाग्रता बल द्वारा लभिस्तुंदी। చాలా శ్రేష్టమైనటువంటి విషయం ఏకాగ్రత అనేది చాలా సుందరమైన సాధన ఇది। ప్రపంచంలో మానవుల యొక్క మనసు ఎంత భ్రమిస్తుంది అంటే ఎవరు వారిని దాన్ని ఏకాగ్రంగా చేయాలని కూడా ఆలోచించట్లేదు మనసుని। విద్యార్థులు కూడా చదువుకునే విద్యార్థులు కూడా చాలా తక్కువగానే ఏకాగ్రం కాగలుగుతున్నారు। మనకు బాబా యోగ సాధన కోసం ఏకాగ్రత పాఠాన్ని చదివించారు। చాలా పెద్ద సబ్జెక్ట్ ఇది। కానీ మన యొక్క సంతృప్తత మరియు ప్రసన్నత మనల్ని ఏకాగ్రపరుస్తూ ఉంటుంది। బాబా యొక్క మహావాక్యాలను గుర్తు చేసుకోండి। సంతృప్తతయే సంపూర్ణత రెండు విషయాలు నాకు గుర్తొచ్చాయి ఈ రోజు। ఎప్పుడు మీరు సంపూర్ణ సమర్పితమైపోతారో సంపూర్ణమైపోతారో ఎప్పుడు మీరు సంపూర్ణ సమర్పణ అయిపోతారో అప్పుడు సంపూర్ణమవుతారని బాబా ఎప్పుడో చెప్పారు। ఇది అంటే స్థూలముగా సమర్పణ అవడం మొదటి అడుగు, కానీ సమర్పిత భావంలో స్థితులు అయిపోవడము ఇది ఒక మంచి సాధన ధారణ। ప్రసన్నంగా ఉండడం భగవాన్ కు పానికి బాద్ భగవంతుని పొందిన తర్వాత భగవంతుని పొందిన తర్వాతనే కాదు ఎప్పుడు కావాలంటే ప్రతంతో మిలనం జరుపుకునే అధికారం పొందిన తర్వాత కూడా మనం సంతోషంగా ప్రసన్నంగా లేకపోతే మనము ఆలోచించాలి ఇంకెప్పుడు ప్రసన్నమవుతాము। నాకు ఈరోజు శ్రీమతి భగవద్గీతలో ఉన్న ఒక విషయం గుర్తొస్తుంది, చాలా డీప్గా ఉండే విషయం అది। రెండో అధ్యాయంలో ఉంది, స్థిత ప్రజ్ఞ యోగి యొక్క లక్షణాల కోసం వర్ణించారు। ఏ ఆత్మ తన ఆత్మలోని తాను సంతుష్టంగా ఉంటుందో వారే స్థిత ప్రజ్ఞలు। స్థిత ప్రజ్ఞ అంటే ఎవరి బుద్ధి స్థిరంగా ఉంటుందో వాళ్ళని స్థిత ప్రజ్ఞలు అంటారు। ఇది సత్యము। ఎంతవరకు మనము స్వస్థితిలో స్థితులు కామో అంతవరకు సంతుష్టత మనకు లభించదు। మనము ఆత్మలోనే సంతృప్తి చెందుతూ ఉంటాము। ఆత్మిక స్వరూపంలో స్థితులు అవటంలోనే సత్యమైన సంతుష్టత ఉంటుంది। కాబట్టి మనందరము కొన్ని క్షణాల కోసం అభ్యాసంలోకి వెళ్దాము మరియు బాబా మిలనం యొక్క సుఖం తీసుకోవటం కోసం తమ ఆత్మిక స్వరూపంలోని స్థితులైపోదాం। మస్తక మధ్య విరాజమానమే ఉన్నాను, నేను తేజస్వి ఆత్మను। తమ స్వరూపాన్ని చూసుకోండి, నేను ఈశ్వరీయ శక్తులతో సంపన్నంగా నిండుగా ఉన్నాను। శాంతి యొక్క శక్తితో నిండుగా ఉన్నాను। పవిత్రత యొక్క ప్రకాశంతో నిండుగా ఉన్నాను। మనస్సు బుద్ధి పైన మాలికుడై ఉన్నాను, ఈ దేహానికి మాలికుడను, స్వరాజ్య అధికారిని, చాలా శక్తిశాలిగా ఉన్నాను।
ఈ దేహం నుండి అతీతంగా ఉన్నాను. కొన్ని క్షణాల కోసం అనుభవం చేద్దాము. దేహం లేనే లేదు, నేను నిరాకారి తేజస్వి ఆత్మను. ओम शांति. संतुष्ट आत्मा का कावड़म कुड़ा दिव्यमेन विवेकानिकी गुर्तु. ఈ రోజు ఇక్కడ కూర్చొని అందరూ తమను తాము చూసుకుందాము. ఒకవేళ మనం అసంతుష్టంగా ఉన్నాము అంటే, ఒకవేళ మనం ప్రసన్నంగా లేకపోతే దానికి కారణం ఏంటి? లేదా వ్యక్తి ఎవరైనా వ్యక్తియా, లేదా స్వార్థమైన ఏవైనా కోరికల, లేదా మన పాత సంస్కారమా, లేదా ఏదైనా అప్రాప్తియా జీవితంలోని. ఉదాహరణకు మనము అమృత వేళ లేచి ఈశ్వరీయ సుఖం తీసుకోవటం లేదు అనుకోండి, పరమాత్మ మిలనం చేసుకోవటం లేదు, అతనితో ప్రేమతో మాట్లాడటం లేదు అంటే చాలా అసంతుష్టంగా ఉంటాం మనము. ఎన్ని ప్రాప్తులు స్థూల రూపంలో మనకు దొరికినా కానీ, మొత్తం ప్రపంచమే మనకి దొరికేసినా కానీ, ఆ మనుషులు ఎంతవరకు పరమాత్మ మిలనం యొక్క సుఖాన్ని అనుభవం చేయరు అంతవరకు ఆ సంతృష్టత అనేది దొరకదు. ఒక చిన్న ఘటన మీకు వినిపిస్తాను. ఒక ప్రోగ్రాంలో, అది బిజినెస్ ఇండస్ట్రీ ప్రోగ్రాము, బొంబాయి నుండి కొంతమంది పారిశ్రామికవేత్తలు వచ్చారు జోడీలుగా. వాళ్ళు నన్ను పిలిచారు, కూర్చోగానే ప్రశ్న అడిగారు. మా దగ్గర చాలా డబ్బు ఉంది, మీరు విని ఆశ్చర్యపోతారు. రోజు ఖర్చు కోసం 50,000 రూపాయలు మాకు దొరుకుతుంది, అయినా కూడా మాకు జీవితంలో ఇంకేదో కావాలి అనిపిస్తుంది, ఏం కావాలి అనేది మాకు తెలియటం లేదు, మాకు చెప్పండి అని అడిగారంట. చాలా చదువుకున్న తెలివైన వారే వాళ్ళు. మళ్ళీ మనకైతే దాని సమాధానం తెలుసు. ఆత్మలో ఏదైతే సుఖము, శాంతి, శక్తి, పవిత్రత, ఆనందం అనేది పోగొట్టుకున్నామో, అది ఎంతవరకు దొరకదో అంతవరకు స్థూల ధనము, సంపద, పదవి ఎవరిని తృప్తిపరచలేవు. మనం అంతర్ముఖిగా అయి మనల్ని మనం సంతుష్టాత్మగా తయారు చేసుకోవాలి. ఈ సిద్ధాంతము చక్కగా అర్థం చేసుకోవాలి, మొత్తం ప్రపంచానికి వినిపించాలి. ఆత్మ అవినాశి, దానికి వినాశి వస్తువులు సంతోష పెట్టలేవు, సంతుష్ట పెట్టలేవు వినాశి వస్తువులు. మనము ఎటువంటి సంతుష్టులు కావాలి అంటే, కేవలం మనం ఇతరుల్ని సంతుష్టపరచటమే కాదు, కానీ ఎలాంటి ఇచ్ఛ మాత్రం అవిద్యగా తయారైపోవాలి అంటే, ఇప్పుడు కూడా మరియు భక్తి మార్గంలో కూడా అందరి కోరికలు పూర్తి చేసేవారైపోవాలి మనము. ఇచ్చా మాత్రం అవిద్యగా తయారయ్యే స్థితి యొక్క సుఖము చాలా మహాన్ శక్తి. ఇది ఏది వద్దు అనుకునే వాళ్ళకి అన్నీ లభిస్తాయి ప్రాప్తులు. ప్రపంచంలో అనేక మంది పేరు, ప్రఖ్యాతి, హోదా వెనుక తిరుగుతూ ఉన్నారు. మన సంఘం యుగంలో ఎవరైతే మాన్యతను త్యాగం చేసి స్వమానంలో స్థితిలో అవుతున్నారో, మొత్తం ప్రపంచం వారికి మాన్యత ఇస్తుంది. మాన్యత యొక్క కోరికను త్యాగం చేయడము చాలా సూక్ష్మమైన త్యాగము, కానీ ఈ త్యాగం ఎవరు చేయగలరు అంటే, ఎవరైతే ఈశ్వరీయ సుఖాలతో నిండుగా ఉంటారో వారే చేయగలరు. భగవంతుడు ఎవరికి మాన్యత ఇచ్చారో వారు మనుషుల యొక్క మాన్యత గౌరవం తీసుకుని ఏం చేస్తారు?
ఈ మహావాక్యం నాకు చాలా గుర్తుంటుంది బాబా. ఇక ఈ మహావాక్యం ప్రారంభంలో బాబా అవ్యక్త మురళిలో చెప్పారు. భగవంతుడు మీకు స్వమానం ఇస్తూ ఉంటారు ఉంటే మనుషుల నుండి మాన్యత తీసుకుని ఏం చేస్తారు మీరు అనేది ఒక పాయింట్, చాలా సుందరమైన లోతైన పాయింట్ అది. మన యొక్క ప్రసన్నత ఇది ప్రపంచంలో ఉండేవారు లాంటి ప్రసన్నత కాదు, అలౌకిక ఖుషి. ఈ అలౌకిక ఖుషి పెరుగుతూ పెరుగుతూ పరమ ఆనందంలోకి మారిపోతుంది. పరమ ఆనందం అంటారు. ఈ ఆనందమే సర్వశ్రేష్ఠ స్థితి, ఆధ్యాత్మిక జ్ఞాన యోగం యొక్క సర్వశ్రేష్ఠ అనుభూతి పరమ ఆనందం అంటారు. దాన్ని అతీంద్రియ సుఖము అంటారు. రోజు మనమందరం మురళి వింటూ ఉంటాం, వినిపిస్తూ ఉంటాము. మురళిలో బాబా మనకు సంతోషంగా ఉండడం కోసం ఎన్ని గుహ్యమైన విషయాలు చెప్తూ ఉంటారు. చాలా పాయింట్స్ వస్తూ ఉంటాయి. పిల్లలారా ఆలోచించండి, భగవంతుని సమ్ముఖంగా కూర్చున్నాడు. ఇది మీరు ఆలోచిస్తూ ఉన్నట్లయితే ఆ ఖుషి నాలుగు యుగాల్లో కూడా దొరకని ఖుషి దొరుకుతుంది. పిల్లలారా ఆలోచించండి, మీరు భగవంతుడే చదివించడానికి వచ్చారు మీకు అని నశ ఎక్కిపోయినట్లయితే మన బుద్ధి ఈశ్వరీయ వివేకంతో నిండిపోతుంది. మరి ఈ వివేకము జన్మ జన్మల వరకు మన తోడుగా నడుస్తుంది. అంటే ఇంతకు ముందు కూడా మురళిలో కొన్ని పాయింట్స్ బాబా చెప్పారు. నన్ను పిలుస్తారు పతిత పావనారాణ్యి అని, కానీ వచ్చే రాజ్యం ఇవ్వండి నేనైతే పిలవలేదు. అయినా కానీ నేను మీకు విశ్వ రాజ్యాధికారం ఇవ్వటానికి వచ్చాను అంటే మరి ఇవన్నీ ఖుషి నశ ఎక్కించే సంకల్పాలు. ఇలాంటి చింతనలో ఉండడం వలన మనస్సు బుద్ధి ఏకాగ్ర చిత్తం అయిపోతుంది. ఇప్పుడు మనం ఇంకో ప్రాక్టీస్ చేద్దాము. శివ బాబా పరంధామంలో ఉన్నారు, అతనిపై బుద్ధిని స్థిరం చేయండి. శివ బాబా తప్ప నా బుద్ధికి ఇంకేమీ కనిపించటం లేదు. అతడు జ్ఞాన సూర్యుడు, సృష్టి యొక్క మధ్యలో సృష్టికి బీజము అతడు. అతని నుండి అనంతమైన కిరణాలు నలివేపుల వ్యాపిస్తున్నాయి. నేను సర్వశక్తివంతుడను, దివ్య బుద్ధి ద్వారా బాబాను చూస్తున్న పరమ సుఖం అనుభవిస్తున్నాను. ఓం శాంతి. ఏకాగ్రత ఒక్కరిపైనే బుద్ధి స్థిరం కావటం, అది స్వయం యొక్క శివ స్వరూపం కానివ్వండి, శివ బాబా స్వరూపం కానివ్వండి. అదే చదువు చదువుకున్నప్పుడైతే మురళి పైన ఒక్క విషయంపైనే బుద్ధి స్థిరం అయిపోవడమే ఏకాగ్రత. ఈ విజువలైజేషన్ దృశ్యాన్ని చూడడం అనేది ప్రాక్టీస్.
अलौकिक चीजें हैं उनको देखना, ఏవైతే అలౌకికమైన వస్తువులు ఉన్నాయో వాటిని చూడడము, అది మన దివ్య స్వరూపం కానివ్వండి, ఆత్మిక స్వరూపం కానివ్వండి. ఎంతెంత మన ఆత్మిక స్వరూపం తేజస్వీగా అవుతూ ఉంటుందో మనం మాస్టర్ జ్ఞానసూర్యులుగా అవుతూ ఉంటాము. ఇది బాబా చెప్పారు, మీ కిరణాల ద్వారా ప్రపంచంలో ఉన్న మాయా కీటకాలు నశించిపోతాయి అని. అందువలన చాలా సుందరమైనటువంటి అభ్యాసం ఇది. ఏదైనా స్థానంలో ఉన్నటువంటి వైబ్రేషన్స్ ని మార్చేయొచ్చు మనము. ఇది భగవాన్ వాచ. ఆ స్థానం పైన ఈ అభ్యాసం చేయండి. నేను మాస్టర్ జ్ఞానసూర్యుడను. మీ నుండి వ్యాపించేటటువంటి కిరణాలు ఆ స్థానం యొక్క వాతావరణాన్ని మార్చేస్తాయి. ఒకవేళ మీరు ఏకాగ్ర చిత్తులై బాబా నుండి అనేక వరదానాలు పొందాలి, మీరు వరదానాలు పొందాలంటే మీ బుద్ధిని ఈశ్వరీయ నశతో నింపుకోవాలి. ఇది చాలా ఇంపార్టెంట్ పాయింట్. బుద్ధి సదా మన తోడు ఉంది ఉంటుంది. ఎవరు వారి బుద్ధిని ఎలా నిర్మాణం చేసుకున్నారు అనేది ఈ సమయంలో మనకు తెలుస్తుంది. ఈశ్వరీయ నశన ఉండే వారి బుద్ధి జ్ఞానాన్ని సంపూర్ణ రూపంలో ధారణ చేసేసుకుంటారు. జ్ఞానము మనందరికీ ఉంది, కానీ ఈశ్వరీయ నశతో మన యొక్క జ్ఞానము మన వివేకంగా అయిపోతుంది. విజ్డమ్ అంటారు దాన్ని. ఇది చాలా గొప్ప వస్తువు. వివేకము విజ్డమ్కి చాలా మహానత ఉంది. ఈ ప్రపంచంలో లౌకిక చదువు చదువుకుంటున్నారు, పెద్ద పెద్ద డిగ్రీలు తీసుకుంటున్నారు, కానీ ఆ జ్ఞానం ఏదైతే ఉందో చదివిస్తున్నారో అది మానవుల యొక్క బుద్ధిని దివ్యముగా తయారు చేయదు. వారు సద్వివేకాన్ని పొందడం లేదు ఆ చదువు ద్వారా. వారి బుద్ధిని నిర్మలంగా స్వచ్ఛంగా చేయడం లేదు ఆ చదువు. కానీ భగవంతుడు ఎప్పుడైతే చదివించడానికి వచ్చారో అతడిచ్చే జ్ఞానము మన బుద్ధిని నిర్మలముగా తయారు చేసేస్తుంది, దివ్యముగా వివేకముతో నింపేస్తుంది. మరి ఈ బుద్ధి సదా మన కోసం సుఖకారిగా అయిపోతుంది. కాబట్టి ఈ బుద్ధికి చాలా మహత్వం ఉంటుంది, పరమ మహత్వం ఉంది. కాబట్టి అందరూ ఈ చింతన పెట్టుకోండి, నేను నా బుద్ధిని ఎక్కడ కూడా భ్రమింప చేయకూడదు. జన్మ జన్మలు ఇది భ్రమించింది, ఇప్పుడు భ్రమింప చేయకూడదు బుద్ధిని. మీరంటారు నా చేతిలో ఏముంది అని, కానీ మన చేతిలోనే ఉంది ఇది. ఒకవేళ మనం వ్యర్థం వినకపోతే, అవసరమైనటువంటి అనవసరమైన కోరికలకు బానిస కాకపోతే, ఇతరులను చూసేటటువంటి వృత్తి నుండి మనం ముక్తులైపోతే, జ్ఞాన చింతనలో ఉండిపోయినట్లయితే బుద్ధి స్థిరమైపోతుంది. అందరూ ఈ విషయం మీద చాలా గమనిక పెట్టాలి. జ్ఞాన చింతన ద్వారా మన బుద్ధిని ఎంత దివ్యముగా తయారు చేసుకుంటున్నాము, దివ్యతతో నింపుకుంటూ ఉన్నాము. ఇది అలౌకికత, ఇది ఆధ్యాత్మికత యొక్క సత్యమైన స్వరూపము. ఇప్పుడు మనము బాప్దాద యొక్క ఆహ్వానం చేద్దాము, మరియు చాలా చక్కగా అందరూ అనుభవం చేయాలి. ప్రతి ఒక్కరి ఎదురుగా ఈ హాల్లో బాప్దాద వచ్చేసారు అనేది అనుభవం చేయండి. అందరూ బుద్ధిని పైకి తీసుకుని వెళ్దాము. పరంధామంలో మెరుస్తూ ఉన్నారు జ్ఞానసూర్యుడు. చాలా ప్రేమతో ఆహ్వానం ఇవ్వండి బాబాకు. ఓ ఖుదా దోస్త్, నా మనసు యొక్క సత్యమైన మిత్రుడా,
నన్ను చాలా ప్రేమించేటటువంటి బాబా నేను మిమ్మల్ని ఆహ్వానిస్తూ ఉన్నాను మీ ధామాన్ని వదిలి మా దగ్గరకు వచ్చేసేయండి బాబా నా ఆహ్వానం అందుకొని బాబా కిందకు దిగుతూ ఉన్నారు సూక్ష్మలోకంలో వచ్చి బ్రహ్మ బాబా తనువులో ప్రవేశించారు బాబా దివ్యమైన పరిస్థ ఆకాశ మార్గంలో నుండి తన యొక్క దివ్య తేజస్సు నలివేపులా వ్యాపింపచేస్తూ కిందకి దిగుతూ ఉన్నారు ఇప్పుడు బాబా తన దివ్య స్వరూపంతో నా ఎదురుగా వచ్చేసారు ఎదురుగా చూడండి బాబ్దాదాను దృష్టి ఇస్తూ ఉన్నారు నాకు తన యొక్క ఆశీర్వాద హస్తము నా తలపైన పెట్టారు బాబా బాబా చేతి నుండి పరమ సుఖం యొక్క వైబ్రేషన్స్ నాలో ఇమిడిపోతూ ఉన్నాయి బాబా చెప్తూ ఉన్నారు పిల్లలారా నా నుండి ఏది కావాలంటే అది తీసుకోండి బ్రహ్మ బాబా మస్తకంలో జ్ఞానసూర్యుడు శివ బాబా మెరుస్తున్నారు నా ఎదురుగా కిరణాలు పడుతూ ఉన్నాయి Thank you.
సమయ పరివర్తన మనందరం చూస్తూ ఉన్నాము. చాలా తొందరగా మారుతుంది సమయము. డ్రామా యొక్క ఈ సీన్ చూసి బాబా యొక్క ఒక మహావాక్యం గుర్తొస్తుంది. సమయము తీక్షణ గతిలో నడుస్తుంది మరియు మధ్య మధ్యలో ఆగి కూడా వెనక్కి చూస్తూ ఉంది. నా మాలికులు వస్తున్నారా లేదా అని గుర్తొస్తుందా బాబా యొక్క మహావాక్యం? సమయం యొక్క స్పీడ్ కన్నా తీక్షణంగా మన స్పీడ్ ఉండాలి. ఇది గుహ్యమైన ఫిలాసఫీ యొక్క విషయము. మనము సమయం పైన మాలికులము అనేది సమయాన్ని పరివర్తన చేసేవాళ్ళం. మనము సమయం పైన మన ప్రభావాన్ని వేసేవాళ్ళము. ప్రపంచంలో ఉన్న అన్ని విద్యల అనుసారం, జ్యోతిష విద్య కానివ్వండి, ఇంకా ఏ విద్యల అనుసారం కానివ్వండి, సమయము మనుషుల పైన ప్రభావం వేస్తుంది. ఇష్టదేవి దేవతలు ఎవరైతే ఉన్నారో వాళ్ళు మాత్రము సమయాన్ని వాళ్ళ ప్రభావంలో తీసుకోగలరు, సమయానికి దిశ ఇవ్వగలరు, సమయం యొక్క గతిని మార్చగలరు. ఇది గొప్ప స్థితి. కాబట్టి ఇప్పుడు సమయము పరివర్తన అయ్యే ఆట ఏదైతే ఉన్నది చూస్తూ ఉన్నాము. మనుషులు అడుగుతూ ఉంటారు, ఇదే నడుస్తుందా ఏంటి? కొంతమంది అడుగుతున్నారు, బాబా సేవ ఇంకా జరగదా, పూర్తయిపోయిందా? లేదు, ఇప్పుడు ఇంకా చాలా ఆట నడవాల్సి ఉంది. ఇది ఇంకా మొదటి అడుగు చూస్తూ ఉన్నాము. సమాప్తి అవుతూ ఉంది అనేది ఒక అడుగు చూస్తున్నాము. ఇంకా చాలా అడుగులు చూస్తాం, ప్రకృతి యొక్క అలజడులు చూస్తాము. ప్రకృతి తన స్వయాన్ని పరివర్తన చేసుకుంటుంది. ఆ సీన్ ఏదైతే రాబోతుందో అది ఇంకా భయంకరమైన సీన్ ఉంటుంది. అందువలన దానికి ముందే మనం ప్రకృతికి మాలికలుగా తయారవ్వాలి. సైలెన్స్ యొక్క పవర్తో మనల్ని మనం నింపుకోవాలి. చాలా మంచిగా బుద్ధిలో నోట్ చేసుకోండి. ఈ విలువైన సమయంలో కూడా ఎవరైనా తమ మనస్సు బుద్ధిని భ్రమింపచేస్తున్నారు అంటే వారిని తెలివైన వారు అని అనటానికి వీల్లేదు. ఈ సుందరమైనటువంటి సమయం నడుస్తుంది బ్రాహ్మణుల కోసం. తమను తాము తయారు చేసుకునే సమయం నడుస్తుంది. ఈ ఆట ఇప్పటి నుండి అంతం వరకు నడుస్తూ ఉంటుంది. దీని వెనుక చాలా గొప్ప రహస్యం ఉంది. గొప్ప రహస్యం ఏంటంటే బ్రాహ్మణులను సంపూర్ణంగా తయారు చేయడము. కొంతమంది జ్ఞానయుగాల బలంతో తయారవుతున్నారు సంపూర్ణంగా. ఎవరైతే వీటితో సంపూర్ణం కారో వాళ్ళ పరిస్థితులు మారుస్తాయి సంపూర్ణంగా. కరోనా సమయంలో మనుషులు ఇంట్లో బంద్ అయి ఉన్నారు. కొంతమందికి యోగం కుదరడం బంద్ అయిపోయింది. జబర్దస్తిగా యోగం కుదరుస్తూ ఉన్నారు. అంత సుఖదాయ స్మృతి కుదరట్లేదు కొంతమందికి. కానీ మనందరం జ్ఞానయోగ బలాలతో మనల్ని మనం తయారు చేసుకోవాలి. సమయాన్ని గుర్తించాలి. ఏ విషయాలలో ఇప్పటి వరకు ఉండిపోయాము, ఏ నెగటివ్ విషయాలలో ఇప్పటి వరకు చిక్కుకొని ఉన్నాము, కొన్ని కోరికలకు బానిసై ఉన్నాము, ఏదో ఒక సుఖానికి బానిసై ఉన్నాము, అటువంటి బలహీనతల నుండి మనల్ని మనం బయటకు తీసుకొని రావాలి. ఇప్పుడు కొంతమంది దగ్గర ఘర్షణ అనే కారణంగా ఒకరితో ఒకరు ఘర్షణ పడేటటువంటి దుర్భావన, ఒకరిని పడేయాలి, నేను పైకి ఎక్కాలి, ఇలాంటి కోరికలు పరమ సుఖ నుండి వంచితులుగా చేసేస్తాయి. భగవంతుడు
సుఖం ఇవ్వడానికి వచ్చారు. ఒక ఆత్మ ఎవరైనా మనకి అది సుఖం ఇవ్వ తీసుకొని ఇవ్వట్లేదు అంటే ఇటువంటి పరిస్థితులు కూడా కొంతమంది దగ్గర ఉన్నాయి. కాబట్టి ఇప్పుడు మనం సమయం యొక్క వాల్యూ తెలుసుకోవాలి, ఒక్కొక్క సంకల్పం యొక్క విలువను కూడా తెలుసుకోవాలి. చాలామంది సమయానికి మహత్వము ఇవ్వటం లేదు. గంట రెండు గంటలు పది గంటలు కూడా వేస్ట్ చేసేవాళ్ళు ఉన్నారు. కానీ బాబా చెప్తున్నారు మీ ఒక్కొక్క క్షణం చాలా విలువైనది, మరియు ఒక్కొక్క సంకల్పము చాలా మహాన్ అయినది. ఒకవేళ మీరు మీ పూర్వజ స్వరూప స్మృతిని పెంచుకున్నట్లయితే, విశ్వ కళ్యాణం యొక్క స్వమానాన్ని చాలా పెంచుకున్నట్లయితే, మీరు ఇది కూడా తెలుసుకోవాలి, మన యొక్క ఒక్కొక్క సంకల్పము విశ్వ పరివర్తన కార్యంలో చాలా గొప్ప యోగదానం ఇవ్వగలదు. మన సంకల్పం సాధారణ రూపంలో పోకూడదు. మన ఒక్కొక్క సంకల్పం యొక్క వైబ్రేషన్ మొత్తం ప్రపంచానికే చేరుతుంది. మరి ఇప్పుడు బ్రాహ్మణుల కోసం కూడా మన సంకల్పాల యొక్క వైబ్రేషన్ చేరుతుంది. ఇప్పుడు కొద్ది సమయంలోనే జే జయకారాల యొక్క సుందరమైన పాట చూస్తాము. ఈ కొద్ది రోజుల్లోనే ఇష్ట దేవీ దేవతలందరూ ప్రఖ్యాతి చెందుతారు. ఇష్ట దేవీ దేవతలందరూ కూర్చున్నారు ఎదురుగా మీ యొక్క మహాన్ కర్తవ్యాన్ని ప్రత్యక్షం చేసుకుంటూ. ఎలాగైతే భగవంతునితో కలుసుకొని మనం సంతుష్టులయ్యాం, తృప్తి చెందాం, ప్రసన్నులయ్యాము, అలాగే మన భక్తులు అందరూ మనందరితో కలిసి అలా తృప్తి చెందాలి. కానీ మన దగ్గర ఆ ఖజానాలన్నీ ఉన్నాయా? ఆ భక్తులందరినీ తృప్తిపరిచేలాగా ఇది చాలా సుందరమైన చింతన మీలో మీరు పెట్టుకోవాలి. పొడుగైన యాత్ర జీవితంలో పూర్తి చేశారు కొంతమంది, అలౌకిక జీవితాన్ని కూడా చాలా ముందుకు తెచ్చారు. కానీ ఏమేమి పొందాము, ఇంకా ఏమేమి పొందవలసింది ఉండిపోయింది? బాబా అయితే చెప్పారు, నేను మీకు అంతా ఇచ్చేసి ఖాళీ అయ్యి వతనంలో వెళ్ళి విశ్రాంతి తీసుకుంటాను అని చెప్పారు బాబా. అతడు మనకంతా ఇవ్వడానికే వచ్చారు. మనం ఎంత తీసుకున్నాము, అంతా తీసేసుకున్నామా లేదా కొద్దిగా తీసుకున్నామా, ఇది మనపైన ఆధారపడి ఉంది. కాబట్టి ఎక్కడ మనల్ని మనము అలజడిలో ఉంచుకోకూడదు. ఇప్పుడు మనందరం కూడా సూక్ష్మలోకంలో మన ప్రియతమంతో కలుసుకోవటానికి వెళ్దాము. ఒక్క సెకండ్లో అందరూ అనుభవం చెయ్యండి, నేను ఆకాశం పైన సూక్ష్మలోకంలో ఉన్నాను. బాబ్ దాదా నా ఎదురుగా ఉన్నారు. దృష్టితో నన్ను సంతృప్తి పరుస్తూ ఉన్నారు, పాలన ఇస్తూ ఉన్నారు. స్మృతి కలిగిస్తూ ఉన్నారు. మీరు సాధారణమైన వారు కాదు, ఈ సృష్టికి మహాన్ ఆత్మ నువ్వు. తుమ్హారా జన్మ హీ మహాన్ కార్యం కే లియే హువా హై. నీ యొక్క జన్మయే మహాన్ కార్యం కోసం జరిగింది. తుమ్హారే మహాన్ కర్తవ్య తుమ్హారా ఇంతజార్ కర్ రహే. నీ యొక్క మహాన్ కర్తవ్యాలు నీ కోసం ఎదురు చూస్తూ ఉన్నాయి. తుమ్ ఇస్ ధరా పర్ చమక్తే హువే సితారే హో.
మీరు ఈ ధరణిపైన మెరిసే నక్షత్రాలు. तुम्हारी संपूर्णता का प्रकाश ही संसार से अज्ञान अंधकार को दूर करेगा. नियुक्त संपूर्णते का प्रकाश में प्रपंचन लाउन्ना अज्ञान अंधकार ने दूरम चेस्सुंदी. नीवो ये धरणी पेना पवित्रते का देवी वे पवित्रता के फरिश्ते हो. पवित्रते का फरिश्ता उन्हों मैं तुम्हें अपना सब कुछ देने आया हूँ. नेनु नीकु ना दग्गर उन्ना सर्वमु इवटानिकि वच्चेनु विश्व कल्याणम कोसम. तुम वही हो भक्त जन्म जन्म जिनकी आराधना भक्तुलु जन्म जन्मलो ఎవరి ఆరాధన పూజ చేస్తున్నారో అదే నువ్వు. ఆ స్వరూపం నువ్వు. ఇప్పుడు కూడా నీ యొక్క స్వరూపం నుండి దృష్టితో పాలన పొందాలని చూస్తూ ఉన్నారు. నువ్వు సాధారణమైన వాడు కాదు. నువ్వే ప్రపంచాన్ని దుఃఖాల నుండి ముక్తి కలిగించాలి. పాప కర్మల నుండి ముక్తులుగా చేయాలి. నీవు చాలా బాధ్యత కలిగిన ఆత్మవు. బాబా దృష్టి ఇస్తున్నారు నాకు. దృష్టి తీసుకొని మళ్ళీ తిరిగి నా దేహంలో నేను వచ్చేసాను. ఓం శాంతి. ఎవరైతే చాలా మంచి యోగిగా ఉంటారో సభలో ఎవరైతే మంచి యోగి యోగిని అక్కలు కూర్చున్నారో వారు అందరికీ నేను చెప్తాను. తమ యోగాన్ని ఇచ్చేటటువంటి యోగంగా మార్చుకోండి. బాబా నుండి తీసుకుంటున్నాం మరియు ప్రపంచానికి ఇస్తూ ఉన్నాము. ఈ విధంగా యోగం చేయడం వలన మన ప్రారంభం కూడా చాలా ఎక్కువ తయారవుతుంది మరియు మన ఏకాగ్రత కూడా చాలా బాగా తయారవుతుంది. తమ శ్రేష్ట స్వమానాన్ని ముందుకు నడిపించుకుంటూ వెళ్ళండి. మనము విశ్వ కళ్యాణకారీలము. ఈ భావన అందరూ పెంచుకుంటూ వెళ్ళండి. తమను తాము ఎక్కువ బిజీ చేసుకోకండి. తమ స్వచింతన కోసం రోజు సమయం కేటాయించండి. విశ్వ కళ్యాణం చేయాలి మనము. శాస్త్రాల్లో కూడా ఈ విషయాలు ఉన్నాయి. భగవంతుడు తన కార్యము రకరకాల పరిస్థితుల ద్వారా దేవీల ద్వారా దేవతల ద్వారా చేయించారు అని. ఆయన స్వయం శక్తి ఇస్తాడు మరి మన ద్వారా చేయిస్తూ ఉంటాడు. మన యొక్క స్థితిని ఎలా తయారు చేసుకోవాలి, ప్రపంచం పట్ల మన భావనలు ఎలా ఉంది, మన పవిత్రత ఎలా ఉంది, మనము చాలా సమయం నుండి సుఖంలో అనుభవం చేసాము, ఈశ్వరీయ సుఖము ధన సంపదలు కూడా ఇవ్వలేవు, అటువంటి సుఖంతో మనల్ని మనం ఎంత నింపుకున్నాము. మరి ఇంకొక సంకల్పం బాబా చెప్పేది మీకు గుర్తు చేయిస్తూ ఉన్నాను. అవ్యక్త బాబా చాలా లోతైన విషయాలు వినిపిస్తారు. చాలా విషయాలు చెప్పి లాస్ట్లో మూడు విషయాల ఆధారంగా నంబర్ దొరుకుతుంది అన్నారు. ఆ విషయాలు ఏంటి? మొదటి విషయం, మేము ఎంతమందిని యోగ్యులుగా తయారు చేశాము. ఒకటి, ఫ్యాక్టరీ
యోగ్యులు కావాలని అందరు అనుకుంటారు. ఒక ఫ్యాక్టరీ ఓపెన్ చేసిన యోగ్యులైన ఇంజనీర్ కావాలి అనుకుంటారు, యోగ్యులైన ఎంప్లాయీస్ కావాలి అనుకుంటారు. మనల్ని మనం యోగిగా చేసుకున్నాం. యోగి ఎవరైతే అవుతారో వాళ్ళే యోగ్యులు అవుతారు. కాబట్టి ఎంత యోగ్యులు అయ్యారు అనే దానికి ఆధారంతో మార్కులు దొరుకుతాయి. ఒకటి, రెండోది పూర్తి బ్రాహ్మణ జీవితంలో మేము ఎంతవరకు నిర్విఘ్నంగా ఉన్నాము. మనుషులు జీవించే విధానము ఎవరిది వాళ్ళది ఉంటుంది. కొంతమంది అడుగడుగులో కూడా విఘ్నాలు రచించుకుంటూ ఉంటారు, కొంతమంది చాలా సరళ చిత్తులుగా జీవిస్తారు, నిర్విఘ్న జీవితం యొక్క సుఖాన్ని తీసుకుంటారు. కాబట్టి మనందరము చెక్ చేసుకోవాలి, నా జీవితం నిర్విఘ్నంగా ఉందా. ఎవరైతే ఎక్కువ కాలం నిర్విఘ్నంగా ఉంటారో వాళ్ళే ఇతరుల విఘ్నాలను నాశనం చేయగలరు. ఇలాంటి గొప్ప కార్యం మనం చేయాలి. కాబట్టి రెండో పాయింట్ ఏంటి, పూర్తి బ్రాహ్మణ జీవితము ఎంత శక్తిశాలిగా ఉన్నాము. శక్తిశాలి అంటే మాయకు విరుద్ధంగా, పరిస్థితులకు విరుద్ధంగా చిన్న చిన్న సమస్యలు ఏవైతే ఉంటాయో దానిలో అలజడి రాకుండా ఉండడం, తమ యొక్క స్థితిని అచంచలంగా స్థిరంగా ఉంచుకోగలగడం, దీనికోసం మనలో మనం శక్తిశాలిగా కావాల్సి ఉంటుంది. చాలా పవర్ఫుల్ సర్వశక్తివంతంతో యోగము సంకల్పాల్లో మన శక్తులు నాశనం అయిపోకుండా గమనిక పెట్టుకోవాలి. రాబోయే సమయంలో మనందరం కూడా మహాన్ కర్తవ్యాలు చేయాలి. అందరూ బుద్ధివాన్ జ్ఞాని ఆత్మలు కూర్చున్నారు. మీ అందరికీ తెలుసు మీరేం చెయ్యాలి రాబోయే సమయంలో అని. ఈ కోర్సు చెప్పేటటువంటి సేవ ఇది ఇంకా పూర్తయిపోతుంది. ఇప్పుడు ఇంకో వేరే రకాల సేవ మనల్ని ఆహ్వానిస్తూ ఉంది. ఆన్లైన్లో లక్షల సంఖ్యలో కోర్సు అయిపోయి ఉంటుందేమో, అంతా ఆన్లైన్ అయిపోయింది. ఇంకా మార్పులు వస్తాయి రాను, అది మనకి తెలియదు కూడా ఏం మార్పులు రాబోతున్నాయని. సమయం చాలా పరివర్తన తీసుకొస్తుంది. మనం ఒకే స్థానంలో కూర్చొని ప్రపంచానికి బలం ఇస్తాము. గుర్తుంచుకోండి, ఒకవేళ మన లోపల సూక్ష్మమైన కోరికలు ఉండిపోతే మన స్థితిలో బలం నింపుకొనివ్వబోయి. ఒక మంచి దృశ్యం మీ అందరికీ ఇస్తూ ఉన్నాను. యోగాభ్యాసంలో ఇది ఎక్కువ నేను చేయిస్తున్నాను. అది ఒక సుందరమైనటువంటి దృశ్యము. ఒక ఎత్తైన పర్వతం మీద నేను విరాజమానమే ఉన్నాను, పారిస్తాను. అందరూ ఇప్పుడు పదండి, ఎత్తైన కొండపైన అక్కడ నేను కూర్చుంటే ప్రపంచం అంతా నన్ను చూస్తూ ఉన్నారు. వాళ్ళ దృష్టితో నేను వాళ్ళందరికీ పాలనిస్తూ ఉన్నాను. ఉన్నతమైన ఎత్తైన కొండపైన ఉన్నాను, ఫరిస్తాను. దృశ్యం చూడండి, నేను ఫరిస్తాను. ఈశ్వరీయ శక్తులతో నిండుగా ఉన్నాను. పవిత్రతతో సంపన్నముగా ఉన్నాను. విశ్వ కళ్యాణకారిని వరదానాలతో ఇమిడి ఉన్నాను. అంగ అంగం నుండి లైట్ మైట్ యొక్క కిరణాలు నలువేపుల వ్యాపిస్తున్నాయి. బాబా నుండి
शक्तियों की किरणें, पवित्रता मरियु शक्ति लेक किरणालु मुझ पर पड़ रही है, ना पैन पड़तू नहीं। यहां से सारे संसार को दृष्टि दें, ఇక్కడ నుండి నేను మొత్తం ప్రపంచానికి దృష్టిస్తున్నాను, ఎదురుగా గ్లోబ్ని ఇమాజ్ చేసుకొని గ్లోబ్లో ఉన్న ఆత్మలందరికీ దృష్టి ఇవ్వండి. మరీ మొత్తం ప్రపంచం పట్ల ఒక సుందర సంకల్పం పంపించండి, అందరూ సుఖీగా ఉండాలి, నిర్భయంగా కావాలి, అందరూ నిర్విఘ్నంగా ఉండాలి, అందరూ పరమాత్మ సుఖాలకు అధికారిగా కావాలి, అందరూ మైన్ ఫరిస్తా వాపిస్ నేను ఫరిస్తా తిరిగి వచ్చేసాను. ఓం శాంతి. కాబట్టి ఈరోజు చాలా సుఖద అనుభూతి చేసుకోండి. ఇప్పటి నుండి మళ్ళీ బాబా మురళి వచ్చే వరకు అనుభవం చేయండి. బాబా మురళి కూడా అనేక అనుభవాలు చేయిస్తూ ఉంటుంది. మురళి వింటూ ఆ విషయాలు కూడా మీలో ముడుచుకోండి. మనము ఇప్పుడు చేసిన అభ్యాసంలో ఉంటూ కూడా మురళి వినొచ్చు. పరంధామ నుండి జ్ఞానసూర్యుడు మన పైన కిరణాలు వేస్తూ ఉన్నారు, మరియు చెవులలో అతని అమృత వచనాలు పడుతూ ఉన్నాయి అని ఆ స్థితిలో వింటూ లోపల లోపల పాయింట్స్ అన్ని ముడుచుకోండి. ఇలాంటి అభ్యాసం మధ్య మధ్యలో చేస్తూ వింటే అతడు పైనుండి బలం కూడా నిండుతూ ఉన్నారు, వచనాలతో సద్వివేకం కూడా నింపుతున్నారని అనుభవం అవుతుంది. మొత్తం మురళి అంత ధారణ చేసే యోగ్యంగానే ఉంటుంది, అయినా కూడా అందులో నుండి ఏదో ఒక విషయం మీరు ఇముడ్చుకోండి. ఏదైనా ఒక విశేషమైన ఒక విషయం బాబా నుండి మురళి నుండి నేర్చుకోండి, దాని వలన మీ సంకల్పాల్లో విశేషంగా పరివర్తన వచ్చేయాలి. అలాంటి ఏదైనా విషయాన్ని తీసుకోండి. అక్కయ్యలు మీరందరూ ప్రపంచానికి కూడా నేర్పించండి. సంకల్పాలని మార్చుకున్నట్లయితే సంసారమే మార్చిపోతుంది, మీ కుటుంబము మారిపోతుంది, జీవితము పాత సంస్కారాలన్నీ మారిపోతాయి. కాబట్టి సంకల్ప పరివర్తన అనేది చాలా సుందరమైన విషయం. బాబా పిల్లల కన్నా సంసారంలో సుందరమైన సంకల్పాలు ఇంకెవరి దగ్గర లేవు. కాబట్టి సంకల్పాల యొక్క భండార్ మీ దగ్గర ఉంది. కాబట్టి మనం అటువంటి సంకల్పాలు పెంచుకుంటూ వెళ్ళాను, మురళిలో మనకి రోజు దొరుకుతూ ఉంటాయి. మరియు మన జీవితాన్ని ఇచ్చేటటువంటి జీవితంగా తయారు చేసుకోవాలి, ఎందుకంటే అందరికీ ఇచ్చే సమయం ఇప్పుడు వస్తుంది. ఇవ్వాల్సినటువంటి సమయంలో తీసుకోవాలి అనే కామన మనల్ని సతాయిస్తూ ఉంటే బాగుండదు. ఇప్పుడు మనం పరంధామానికి వెళ్దాము. పాట అవుతున్నంతసేపు సర్వశక్తులు పూర్తిగా మీ మీద పడుతున్నట్టు అనుభవం చేయండి.